ఇండియాలో అత్యంత భయంకరమైన ఊరు ఎక్కడుందో తెలుసా? అక్కడ రాత్రి నడిస్తే మీ వెనకాల దయ్యాలు కూడా పరిగెడతాయి. అదే రాజస్థాన్లోని బంకడ్ అనే ఒక ఊరైతే ఉంది. ఇది భారత ప్రభుత్వం అధికారికంగా రాత్రిళ్ళు ఇక్కడ ఎంట్రీ కూడా నిషేధం అంట. ఆ గ్రామంలో సూర్యుడు అస్తమిస్తే అక్కడ అడుగు అయితే పెట్టకూడదు. ఎందుకంటే ఊర్లో దయ్యాల వాసనే ఉంటుందంట ఎక్కడ చూసినా. అయితే అక్కడ అయితే కొన్ని కట్టుబడ్డ కిల్లాలు, మాడిన వీధులు, అసాధారణ శబ్దాలతో అయితే మారు మోగుతుంటాయి ఆ ఊర్లో. అయితే ఒక శాపగ్రస్త ప్రేమ కథ అయితే ఉందంటే ఈ ఊర్లో. ఒక మంత్రకుడి శాపం వల్ల ఊరు మొత్తం దయ్యాల అడ్డాగా అయితే మారిందని చెప్తూ ఉంటారు. అయితే బంకర్కి వెళ్ళిన వారు చెప్పేది ఏంటంటే ఒక పిశాచ శక్తి మన వెంట తిరుగుతుందనే ఫీలింగ్ వస్తుందంట అక్కడికి వెళ్ళిన వాళ్ళు అయితే చెప్పడం జరిగింది. ఆర్కియాలజికల్ డిపార్ట్మెంట్ వాళ్ళు కూడా ఫ్లెక్సీ వేస్ మరీ చెప్తున్నారు, సూర్యుడు అస్తమించిన తర్వాత ఎవరు ఆ ఊరికైతే వెళ్ళొద్దండి. ఇది ఇండియాలోని అత్యంత భయంకరమైన ఊరు బంకడ్ అని శాస్త్రవేత్తలే చెప్తున్నారు. జీవితంలో ఒక్కసారి చూసేదే కానీ జాగ్రత్తగా అయితే పోవాలి.